เอฟซีบ่เข้าใจว่า โอ้ คิดฮอดเมียบ่ ที่จริงแล้วเฮาบ่ได้คิดเรื่องเมียนะเนาะ เคยห่างกันอยู่ แต่ก็มีหลายหั้นแหละทีมงาน แต่ว่าบ่ครบเนาะ ได้แต่ส่ำนี้ เป็นความทรงจำอยู่พระธาตุโพนพี่น้อง ตื่นเช้ามาของตอนเช้าวันที่ 31 เด้อทุกคนเนาะ นี่แหละคือเก่าพี่น้องเอ้ย ตื่นเช้ามากะฝนตกคือเก่า มาลาวใต้ก็ได้เนาะ หลังจากที่มาแต่ลาวกลางเมื่อวานนี้พี่น้องเนาะ เมื่อคืนนี้หั้นแหละ บ่าวจันเองก็นอนพู้นแหละ 1 โมง 2 โมง สบายดีเด้อพี่น้องเบิดสุผู้สุคนที่อยู่ภายในและก็ต่างประเทศเนาะ พ่อๆ แม่ๆ เอฟซีเนาะ เบิดสุผู้สุคน ก็ยินดีต้อนรับเข้าสู่ช่องจันทพรแบงเบาคือเก่าเด้อพี่น้องเด้อ มื้อนี้เป็นมื้อวันที่ 31 ของเดือน 7 เนาะ ท้ายเดือน 7 ต้นเดือน สิเข้าต้นเดือน 8 พี่น้องเนาะ ก็ตอนเช้ามื้อนี้บ่าวจันก็สิได้กินข้าวเนาะ ก็บ่เช้าปานใด ตื่นมาตั้งแต่ 6 7 โมงพี่น้องเอ้ยเนาะ ก็ตอนนี้ก็ 8 โมงละ สิได้กินข้าวก่อน เพราะว่าสิได้เดินทางพู้นแหละ ไปเฮือนของเอื้อยเนาะพี่น้อง เอื้อยเมีย เอาเครื่องไปส่งเพิ่น แล้วก็สิเอาเสื้อผ้าไปซักอยู่หั่น เพราะว่าอยู่นี่มันฝนเนาะพี่น้อง อยู่หั่นเพิ่นมีตู้ซักผ้าเนาะ เอื้อยที่อยู่ต่างบ้านพี่น้องเอ้ยเนาะ บ้านดอนซา ระยะทางไปก็สิประมาณ 20 กิโล แต่ว่าตอนนี้ฝนรินเลยอยู่ สิได้กินข้าวก่อนพี่น้องเอ้ยเนาะ ส่วนเครื่องที่จะเอาไปซักอยู่หั่นก็พู้นแหละ หลายเติบพี่น้อง กระเป๋าหนึ่งเต็มเลย ส่วนนี้คือสาวหล้าเพิ่นว่าฝนเลย มืดมือมืดมือแล้ว มันก็เลยว่าบ่ได้ซัก ซักไปก็บ่แห้ง เพราะว่าบ่าวจันสิได้เดินทางกลับอัตตปือไวๆ นี้พี่น้องเอ้ยเนาะ แล้วก็เอาข้าวที่อ้ายเตียงทองเอาให้หั่น สิไปฝากแม่พี่น้องเนาะ เพราะว่าแม่หั่นบ่มีข้าว เพราะว่าเพิ่นหาเฮ็ดนาปีนี้ แล้วเพิ่นอยากให้ลูกชายลงไปเฮ็ดนำเนาะ เพราะว่าเพิ่นเองก็ลำพังก็เฮ็ดบ่ได้นะพี่น้องเนาะ มาแต่ลาวกลาง บ่าวจันเองก็สิได้พู้นแหละ เกียมเดินทางกลับอัตตปือเนาะ ไวๆ นี้พี่น้องเอ้ยเนาะ บ่ฮู้ว่ามื้อใด ประมาณอีกมื้ออื่นหรือมื้อฮือเนาะ สิไปซักเครื่องให้มันแห้งก่อน ให้มีเครื่องใส่ก่อน แล้วจั่งสิกลับเนาะ ตอนนี้สาวหล้าเพิ่นเฮ็ดหยัง สาวหล้าเอ้ย ฮะ ปิ้งลูกชิ้น นึ่งลูกชิ้น นึ่งลูกชิ้นนะครับ อันนี้ก็คืออาหารตอนเช้า โอ้ย โหกเบิดอะ ต้มปลา ประมาณนี้ บ้านๆ พี่น้องเอ้ยเนาะ บ่หรูบ่หราเด้พี่น้องเอ้ยเนาะ บ้านเฮาก็ส่ำนี้แหละ บ้านเฮาก็ส่ำบ้านเฮานี่ละนะ เพิ่นว่าเนาะ มาเด้ มากินข้าวนำกันไป กินข้าวนำกันแล้วสิออกเดินทาง ไปหม่องอันสาวหล้าเพิ่นไปเสียหญ้า แล้วเพิ่นไปผู้เดียว 20 กิโลหั่นเด้พี่น้อง อยู่หั่นแหละ แต่ว่าตอนนี้บ่ฮู้ว่าทีมงานลุกหรือบ่ คันอยู่หม่องเงียบๆ แน่ก็สิบ่ตื่นง่าย เพราะว่าอยู่เฮือนนี่มันบนคนหลาย เราจะตื่นง่ายแน่ อยู่โรงแรมก็คือกันหั่นแหละ เพราะว่าต้องได้ไปเวียกแต่เช้ากับทีมงาน มาเด้อทุกคนเด้อ กินข้าวนำกันเด้อ สวัสดี สบายดี สบายดีตอนเช้า สบายดีตอนเช้า กินข้าวนำกัน ว่าสุก ฮะ อาหารตอนเช้า ต้มปลา บ่แม่นต้มดอก แกง เอฟซีอยู่ทางใดแน่ก็คอมเมนต์มาเด้อทุกคนเด้อ อยู่ประเทศใด อยู่รัฐใดเนาะ เนาะ บ่าวจันก็ขอฝากเนื้อฝากตัวกับทุกคนหั่นแหละ ฝากติดตาม แล้วก็เบิ่งผลงานของบ่าวจันไปตลอด มาที่สาวหล่า ไปอยู่พุ้น 6 มื้อ 6 มื้อ เกือบ 7 มื้อหั่นแหละ มันมาเปลี่ยนพฤติกรรมบาดเดียวมากินข้าวตอนเช้า เพราะว่าปกติก็บ่ค่อยกิน สาเหตุที่เฮ็ดให้บ่าวจันเจ็บกระเพาะ มื้อวานนี่ก็ตอนมาหั่นน่ะ เจ็บ ขอยานำอ้ายอนง 2 เม็ด แล้วก็ขอกินโยเกิร์ตนำบ่าวโกอันหนึ่ง กล่องหนึ่งโยเกิร์ต ยังบ่เซาอยู่ แล้วก็อันนั้นน่ะ อ้ายนงเพิ่นซื้อน้ำ เงินอ้ายนง เอ้ย บ่แม่น เงินอ้ายลี เงินอ้ายลีฝากให้ซื้อของกินระหว่างเดินทาง ซื้อน้ำ ซื้ออิหยังก็แล้วแต่เนาะ ก็เลยได้ซื้อน้ำแล้วก็ขนมหั่น ขนมหั่นแพ็คหนึ่ง แล้วก็เอามาหยำ โดนๆ ประมาณ 10-20 นาที มันจั่งค่อยแค่ในกระเพาะ วานนี้ก็กินข้าวคาบเดียว ตอนอยู่วัด เฮาฟ้าวแหน่พี่น้อง เร่งเวลา บ่ได้พักผ่อน อิ่ม เรียกว่าอิ่ม อิ่มบุญ ไปนำทีมงานลาวกลาง ขอบอกขอบใจเพิ่นหลายๆ เด้อเนาะ ที่เพิ่นอุปถัมภ์หั่นแหละ ค้ำชูทีมงานเนาะ ต้อนรับเป็นอย่างดี บ่าวจันก็สิบ่ลืมบุญคุณเนาะ เป็นความทรงจำที่ดี แล้วก็มีรูปอีก มีรูป รูปทีมงาน เดี๋ยวสิเอาให้เบิ่งนะพี่น้องเด้อ นี่ ถือว่าไปลาวกลางครั้งนี้ บ่าวจันได้ประสบการณ์หลายอย่างเนาะ แล้วก็เป็นความทรงจำที่ดี นี่ มีรูป อยู่ในนี้มีบ่าวเมฆ บ่าวโก บ่าวนิว แล้วก็บ่าวยาว แล้วก็บ่าวจัน แล้วก็บ่าวอนง แล้วก็บ่าวเตียง แล้วก็บ่าวเจ็ดเนาะ แต่ก็มีหลายหั้นแหละทีมงาน แต่ว่าบ่ครบเนาะ ได้แต่ส่ำนี้ เป็นความทรงจำอยู่พระธาตุโพนพี่น้อง บ่าวจันก็สิไปเฮ็ดขอบ เฮ็ดขอบไว้เนาะ เพราะว่าอันนี้อัดแข็งอยู่นี่ แต่ก็มันบ่ค่อยงามปานใดเนาะ ก็สิเฮ็ดขอบใหม่ ติดไว้ เพื่ออนาคตมีเฮือนงามๆ คือเขา แล้วก็ติดอยู่ห้องจั่งซี้นะ เฮ็ดห้องเฮ็ดฝาเนาะ เออ ดีใจ ดีใจ โอกาสหน้าจั่งสิไปหาใหม่ อยากไปอันน่ะ วัดป่ามหาวันเนาะ บ่าวจันฟังแล้วก็ซึ้งใจ ฟังธรรมะ มักแฮง บ่าวโกก็มัก แต่บ่าวโกก็บ่ทันศึกษาหลายปานใด เลยบ่ทันเข้าใจ พระอาจารย์อยู่วัดป่ามหาวัน จบเปรียญ 7 แต่ว่าบ่จบเปรียญ 9 เปรียญ 7 ไปเฮียนอยู่ไทยมา 11 ปี โดนเติบแล้วเนาะ เอามา มา มา โอ้ มานั่งเพชรดิ ลูกชิ้นเช้าหล่า ตอนเช้า ได้มาแต่ไสลูกชิ้น ลูกชิ้นได้ เปลี่ยนซะอันนี้ โอ้ย มันออก มันออกอะไร เปลี่ยน มันก็อันนี้จ้ะ แล้วตัวนี้มันกัดอันนี้ ตัวนั้นมันบ่อยาก ตัวกันตัวสีชมพูอันนี้ ตัวนั้นเด้ มันใส่ดิ มันกัดเนี่ย มันกัด มันกัดเนี่ย ขอตัวสูงมันกัดเนี่ย มันสีชมพูแบบนี้ ตัวดำๆ มันใส่ง่าย นุ่ม มันบ่กัด มันถือว่ามันเปื้อนเวลาเราใส่ มีแทงข้างใน มันเปื้อน มีกัด มีแทงให้เรา 20 บาทเนี่ย เนาะ กินเลย กินหรือเปล่าลูกสิ ที่เขาจะเอาไปกินแล้ว วานไปกินแล้ว หอม ซื้อมาจากตลาดตัวนี้บ่ บ่ คือบ่ อันนี้หันหรือว่าเป็นทงเอามาเองกิน เพราะว่ามื้อเขาพรรษาเลย มื้อเขาพรรษากินแต่ส่วน แต่ละวันจะเป็น เลยจะมาเข้าพรรษาอยู่นี่บ่ ไม่มีเนาะ สองคืนเลย และมื้อนี้ข้อยได้ข้อคิดจากพระอาจารย์ ว่ามื้อแสงอรุณขึ้น มื้อใหม่ แสงตะเว็นขึ้นแม่นเป็นมื้อใหม่ ได้ แต่ว่าทางพุทธศาสนาต่างกันเด้ ตอนแจ้งกับตอนค่ำก็ไล่ต่างกันเลย เห็นบ่ สิไปไวกว่า มันสิไปไวกว่าอันน่ะ เวลาโลกนะ เพราะว่าเวลาโลกก็เป็นเวลาที่แบบ หยังวะ สมมุติมันแหละ ค่ำ คือทางพุทธค่ำไล่เวลาหนึ่ง แจ้งไล่เวลาหนึ่ง เป็นมื้อหนึ่ง แจ้งขึ้นมาเป็นมื้อที่สอง วิดขึ้นมาอีก แจ้งขึ้นมาเป็นมื้อที่สาม จั่งซั้นคือทางพุทธนะ แต่ก่อนมันก็บ่มีเด้ จับเวลาอีหยัง หมุนตามหน่วยโลกหน่วยหยัง โอ้ย จีเดียว บ่ได้ไปดอกเบิ่งทรง หาผ้ากันฝนเด้อ บ่ได้ไปค่ะ มี 2-3 เดือนเพิ่นบ่เอาเมือ ย้านร้านที่เราเสีย ร้านเสีย ท่านผู้ชม กินแล้วนี่ กินแล้วนี่ เสียแล้วนี่เนาะ อาจารย์ก็สิขอตัวกินข้าวก่อนเด้อพี่น้องเด้อ สบายดีเด้อ สบายดี สบายดี สบายดีป้าลุง สบายดี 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 มาเว้าเบิ่งมา เอา เห็นอยู่มานั่ง เอา มา มาอยู่บ่ ขอบใจเขาประจำนะ เอาประจำนะ เร็วๆ ไวๆ อย่าอาย มานี่ มานี่ มา ไป เรื่องส่งขาเข้า มานี่ ไป ทางนึงไม่น่าสิว่า จ้อยเลยเจ้านี่ เฮ้ย เห็นสิ เดี๋ยวนี้ เฮ็ดคือเขาจะเฮ็ดไหม เฮ็ดงามๆ เบิ่งไว้ลูกนะ มันสิบ่น่าฮักวะ เออ มันสิบ่น่าฮัก เฮ็ดเด้อ บ่ให้เป็นหัว สบายดีป้าลุงเบิ่ง ดีๆ ไว้ เฮ็ดได้ พูด เบิ่งถ้าเบิ่งไหน เฮ็ดคือมดค่ะ อันนี้ เออ เฮ็ด เบิ่งเพิ่นเบิ่งได้หั่น เบิ่งใส่กล่องค่ะ พูดเพิ่นเบิ่งได้ สบายดี สบายดีงามเลย งาม เฮ็ด ดี เอ้า เฮ็ด เขาถือว่า ทำไมลูกบ่าวจัน ไม่สลาด เออ ไป จะมาขอเขาบอกเลย เออ เฮ็ด สัญญาแล้วสักเดือนได้ป่ะ ดีดี บ่เฮ็ดแล้วนี่ เฮ็ดคืออันนั้น เฮ็ดจังซี่ งามๆ ไหม นี่ ป้าลุงเบิ่งไว้ พูด ขี้อาย บ่เป็นเว้าแบบนี้คือกัน อันนี้อา อันนี้เพิ่นเอิ้นอา บัดบ่จันหั่น พ่อจัน ไป ไป บ่กินบ่ลูกศิษย์ ว่านี่นัวนี่สุดนี่ยังบ่กิน เอา นั่นแหละพี่น้อง กินข้าวก่อน เดี๋ยวเจอกันคลิปหน้าพี่น้อง พี่น้อง เจอกันอยู่พุ้นแหละ คันได้ไปเนาะ แต่ว่าย้านฝน ฝนบ่เซา ฝนบ่เซา อันนี้ยังตกเบิดนี่ สิได้ใส่เสื้อกันฝนเนาะพี่น้องเนาะ คันได้ไปก็ไปโคกันอยู่พุ้น มื้อที่สิไปดินนำบ่าวตูนเด้อพี่น้องเด้อ เนาะ บอกเอฟซี แจ้งเอฟซี สิไปดินนำบ่าวตูนมื้อนี้ พี่น้อง หลังจากที่บ่าวจันกินข้าวแล้ว แล้วมีเรื่องสิถามแฟนน้อยหนึ่งพี่น้อง เจ้ารู้สึกจะใด ข้อยไป 6 มื้อ คิดฮอด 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 แต่ก็เข้าใจ เพราะว่าจะมาก็ให้ไป เว้าแฮงเลยครับ เอฟซีบ่ได้ยินเด้ ขอให้เพิ่นมาได้ยิน เอาไว้ เอฟซีบ่ได้ยิน คิดฮอดแล้วก็เป็นห่วง คิดฮอดแล้วก็เป็นห่วง บัดนี้เฮาสิถามเจ้าอีกว่า อันนั้นน่ะ มีเอฟซีบางคนว่าบ่าวจันติดเมีย แม่นบ่ คือถ้าเชิงว่าติดก็บ่ แต่ก็อันนี้หั้นนะ แบบเฮาใส่แบบคำว่านั้นเนาะ แบบนี้ให้เพิ่นแบ่งเวลาเป็นหั้นนะ สิว่าจั่งใด โอ๊ย จักสิว่า เออ เขินนะ มานี่ก่อน บ่ จั่งซี้เนาะ ปกตินี่เฮาก็เคยห่างกันเนาะ แม่น ห่างกันเป็นปีเป็นเดือนก็เคยห่างหั้นนะพี่น้อง แต่กี้เพิ่น บ่าวจันลาวไปเฮียนอยู่เวียงปีปลายเนาะ แล้วก็อยู่ปากเซ อยู่ปากเซก็สิเข้าปีคือกัน ห่างกันก็เคยห่างกันน่ะ โดย เป็นธรรมดา บ่าวจันก็ เพราะว่าเฮาเข้าใจเด้ แม่น จริงๆแล้วบ่าวจันก็บ่ปานนั้นเนาะพี่น้อง ก็ธรรมดา ก็ทำหน้าที่ธรรมดาของผัว ก็บ่ได้จนเกินไป ให้พื้นที่ซึ่งกันและกัน แบบเข้าใจกันนะ โดย อันแล้วบางเทื่อย้านว่าเอฟซีบ่เข้าใจว่า โอ้ คิดฮอดเมียบ่ ช่วงหลังมีดราม่าว่า อันน่ะ เฮาคันว่าบ่พร้อมก็บ่ให้มาอีกเทื่อหน้าหั้นนะ กับทีมงานเนาะ ก็เลยมาเว้าน้อยหนึ่งเนาะ ที่จริงแล้วเฮาบ่ได้คิดเรื่องเมียนะเนาะ เคยห่างกันอยู่เนาะเอ้ย แต่ก็คิดนำแม่ เว้าจั่งซั้นซะ แม่ก็ฮัก เมียก็ฮัก พี่น้องเอ้ย แม่อยู่บ้านก็คือเพิ่นฮู้แหละ แม่ก็อยู่ผู้เดียวเป็นส่วนหลายอยู่บ้านเนาะพี่น้อง แม่ก็บ่มีผู้ใดเบิ่งคือกันพี่น้องเอ้ย แต่ว่าอยู่นี่นี่ อ้ายเอื้อยน้องนี่ อยู่ใกล้พี่น้องเอ้ยเนาะ พ่อกับแม่นี่มีลูกหลานที่อยู่ใกล้แหน่ ยกตัวอย่างว่าอ้ายที่ลงเฮือนไปนี่ก็ห่างกันประมาณ 300 หรือ 400 เมตร ตั้งแต่เฮือนไปหาเฮือนอ้าย ก็ยังมีอ้ายอยู่เนาะ บัดนี้ อีกอย่างหนึ่งหั้นน่ะ ลูกหลานลงเฮือนไปก็ส่วนหลายก็แม่นอยู่เมืองเดียวกันเลย แต่บ่าวจันหั้นน่ะ คืออยู่อัตตปือหั้น ครอบครัวอ้ายแล้วก็น้องของบ่าวจันหั้นอยู่เมืองคนละเมืองพี่น้อง คนละอำเภอหั้นนะพี่น้อง น้องก็เลยเป็นห่วง ส่วนหลายก็ อันนี้บ่แม่นว่าเว้าอ้ายเว้าน้อง เขาบ่มีเวลาหั้นแหละ มีเวลาใส่ใจกับแม่หลายปานใดพี่น้องเนาะ บ่าวจันก็เลยเป็นห่วงแม่เป็นพิเศษ แม่นี่เปรียบเสมือนพรหมของลูก ก็เลยว่าฮัก เมื่อบ่าวจันตื่นฮู้แล้วก็ฮักแม่เนาะ พรหมของลูกนี่แหละ เพิ่นมีเมตตาต่อเฮา เพิ่นมีเมตตากรุณา อุเบกขา มุทิตาหั่นแหละเนาะ นอกจากนั้นก็ยังเป็นครูบาอาจารย์ ครูบาอาจารย์อีกท่านหนึ่งก็ว่าได้ เป็นผู้ศิษย์สอน เป็นผู้ริเริ่มสอนให้เฮาเรียนรู้ทุกสิ่งทุกอย่าง เป็นอาจารย์คนแรกเนาะ ก็เลยว่าฮักแม่เนาะ ถ้าผู้ใดบ่เข้าใจตัวนี้ก็สิบ่มีความคิดคือบ่าวจันเนาะ ว่ามันซาบซึ้งส่ำใด เฮาได้เกิดมาแล้วหั้นนะ ก็อยากเฮ็ดหน้าที่ของลูกที่ดีต่อพ่อและแม่พี่น้องเนาะ บ่าวจันคิดแบบนั้นเนาะ เรื่องว่าติดเมียนี่ อันนี้ใส่บ่ได้พี่น้อง แต่ว่าก็ฮักกันแหละเนาะ ฮักเมียเนาะ มีเมียผู้เดียวก็ฮัก แม่ก็ฮัก เมียก็ฮักเนาะพี่น้องเนาะ อยากให้เข้าใจนำกันเด้อพี่น้องเด้อ เอ้า ตอนนี้ฝนก็เซาตกแล้ว บ่าวจันก็สิได้เดินทางไปพุ้นแหละ เฮือนเอื้อยเนาะ อยู่เฮือนนี่ก็แม่นอยู่สี่คนเนาะ ย้านว่า FC บ่ฮู้ อยู่สี่คน มีบ่าวจัน สาวหล้า แล้วก็พ่อเฒ่าแม่เฒ่าเนาะ แต่ว่าอยู่บ้านนี่มีแต่แม่ แม่กับแฟน แฟนของแม่หั่นไปๆ มาๆ บางทีก็ไปประจำอยู่ชายแดน ซึ่งว่าลาวเป็นทหารเด้ เป็นทหารชั้นผู้น้อยพี่น้องเอ้ยเนาะ แม่หั่นหาก็เอาผัวปีก่อนๆ นี่เนาะ พร้อมเดียวกับพ่อเฒ่าเอาเมีย ปีเดียว พ่อของบ่าวจันเสียชีวิตตั้งแต่ 2018 ส่วนแม่ของสาวหล้าเสียชีวิตประมาณ 2023 พี่น้องเอ้ยเนาะ ก็นั่นแหละพี่น้องเอ้ยเนาะ ก็ชีวิตการเป็นอยู่ของบ่าวจันก็แบบนี้เนาะ ก็ฝากทุกคนเป็นกำลังใจให้บ่าวจันแหน่เด้อพี่น้องเนาะ ขอบใจทุกคนที่เป็นห่วง คอยตักเตือนเนาะ บ่าวจันก็สิปฏิบัติ ตัวใดดีบ่าวจันก็สิเก็บไว้ ตัวใดมันบ่ดีบ่าวจันก็สิปะปล่อยพี่น้องเนาะ บ่าวจันก็สิพร้อมรับฟังเนาะ บ่ได้ตัดสิน บ่ได้คัดค้าน ก็อยากให้ทุกคนนั้นเบิ่งบ่าวจันไปนานๆ คือกันพี่น้องเอ้ย บ่ต้องตัดสิน บ่ต้องคัดค้านบ่าวจันเนาะพี่น้อง สิ่งใดมันดีก็เก็บเนาะ สิ่งใดมันร้ายก็ปล่อยพี่น้องเนาะ แต่สำหรับบ่าวจันก็สิพยายาม บ่แม่นพยายามดอก สิเฮ็ดดีที่สุดเนาะ บ่ต้องใช้คำว่าพยายามนี่ก็คือสิผิดแหละ เฮาสิเฮ็ดดีเท่าที่เฮาเฮ็ดได้พี่น้องเนาะ คลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนพี่น้อง พ้อกันใหม่คลิปหน้า สบายดีเด้อ